అధ్యక్ష అధ్యక్ష ఇదే పెద్ద మంచి చంద్రబాబు నాయుడు గారు అనుకుంటా ఉన్నారు. కంప్లీట్ స్టేట్మెంట్. అధ్యక్ష వాళ్ళు 20 మంది ఉన్నారు అధ్యక్ష, మా వాళ్ళు ఇక్కడ 150 మంది ఉన్నారు అధ్యక్ష. మా వాళ్ళు ఒక్కసారి లేచినారు అని అంటే వాళ్ళు ఎవరు కూడా తన స్థానాల్లో కూడా కూర్చోవడం అని చెప్పి కూడా ఎత్తుగా చెప్తా ఉన్నారు కనీసం మర్యాద లేదు, గౌరవం లేదు. ముఖ్యమంత్రిగా నేను కూర్చొని సమాధానం చెప్తా ఉన్నాను. నేను ముందే పోతున్న చంద్రబాబు నాయుడు గారు మాట్లాడమా ఒక్కరికన్నా పుట్టిందా మీకు? అసలు అసెంబ్లీ జరిపి తెలుసా మీకు? గౌరవం ఇచ్చే కొద్ది గౌరవం తీసుకోవాలి. గౌరవం అనేది చేత కాకపోతే మీరు ఏ రకంగా ఎమ్మెల్యేలు అయ్యారయ్యా? బుద్ధి జ్ఞానం ఉండాలి, బుద్ధి జ్ఞానం లేకుండా ఉండాలి మీరంతా. అవును, ఇలా కళ్ళు పెద్ద చూస్తే ఎవరు భయపడరు. మీరు కళ్ళు చేస్తే భయపడతారా? ఎవరు భయపడ్డు? ఎవరు భయపడ్డు? ఎవరు కూర్చోమని చెప్పండి. అచ్చం మీరు కూర్చో. పరిసరాలు పెరగడం కాదు, బుర్ర పెరగాలి, బుద్ధి పెరగాలి. కూర్చో Please sit down. Please sit down. Please sit down. Please sit down. Not correct. Not correct. రామానాయుడు గారు మీరు వైలేట్ చేస్తున్నారు. నో. నాట్ కరెక్ట్. ప్లీజ్. చెప్పండి శ్రీకాంత్ రెడ్డి గారు, ప్లీజ్. This is not fair. సార్, ఈ మనుషులలో చిత్తశుద్ధి అనేటువంటిది ఏ పార్టీలో సార్? తను వాళ్ళు వాడే బాడీ లాంగ్వేజ్ చూసారా సార్? అచ్చెన్నాయుడు ఆహాభావాలు, తను చేయి చూపిస్తున్న విధానము, ఒక ముఖ్యమంత్రి గారితో ప్రవర్తించాల్సిన మనిషి ఇదేనా సార్? అది సార్, రైతులకు ప్రతి సంవత్సరం 3,000 కోట్లు అవసరం ఉందని తెలిసి కూడా 170 కోట్లు బడ్జెట్లలో పెట్టి సిగ్గుపడాల్సింది పోయి, రైతులకు క్షమాపణ చెప్పాల్సింది పోయి ఆహాభావాలు సార్. చేతులు ఇట్లనడము ఏం సార్ అది? ఇది కాదు సార్. ప్లీజ్. ప్లీజ్ సత్యనారాయణ గారు, ప్లీజ్ సత్యనారాయణ గారు చెప్పండి. కూర్చోండి. రామానాయుడు గారు కూర్చోవాలి. ప్లీజ్. అధ్యక్ష ఆగండి. చెప్పండి మినిస్టర్ గారు, చెప్పండి. అధ్యక్ష ఆగండి. ఎందుకని వై యూఆర్ గెటింగ్ ఎమోషన్స్ అన్నెసరీ? వాళ్ళే ఉన్నారు, మీరేనే ఉన్నారు. వాళ్ళు ఎందుకట్లా? ప్లీజ్ మినిస్టర్ సత్యనారాయణ గారు చెప్పండి. అధ్యక్ష ఏమిటి అధ్యక్ష అమలు చేసింది వీళ్ళు? 87,612 కోట్ల రూపాయల వ్యవసాయ రుణాలుంటే
15,000 కోట్ల రూపాయలు ఇచ్చామని చెప్పుకుంటా ఉన్నారు. మిగిలిన సొమ్ము ఏమైంది? ఆ రకంగా సున్నా వడ్డీకి సంబంధించిన 11,600 కోట్ల రూపాయలు ఉంటే కేవలం 600 కోట్ల రూపాయలు మాత్రమే ఇచ్చి 11,000 రూపాయలు ఎగరగొట్టిన పరిస్థితులు కనిపిస్తూ ఉంటే సున్నా వడ్డీ పథకం కూడా అమలు చేసేశాము అని చెప్పి చెప్తా ఉన్నారు. పొదుపు సంఘాలకు సంబంధించి ఎన్నికలకు ముందు ఇచ్చామంటే ఇచ్చామన్నట్టుగా ఏదో 2,000 కోట్లు 3,000 కోట్లు ఇచ్చి పూర్తిగా పొదుపు సంఘాలకు మేలు చేసేశాము, ఎన్నికలప్పుడు చెప్పిన వాగ్దానం నెరవేర్చేశాము, ఎన్నికలప్పుడు చెప్పిన పొదుపు సంఘాలకు చెప్పిన రుణమాఫీ అన్న పథకం అమలు చేసేశాము అని చెప్పి చెప్పుకునే పరిస్థితి లేకపోతా ఉంటే చివరికి చూస్తే వాళ్ళకి ఇవ్వాల్సిన సున్నా వడ్డీ పథకం కింద ఎగరగొట్టిన సొమ్మే 3,036 కోట్ల రూపాయల అధ్యక్ష. ఇంత దారుణమైన అబద్ధాలు, ఇంత దారుణమైన మోసాలు చేస్తూ ఉన్న వీళ్ళు ఈరోజు అసెంబ్లీలోకి ఇక్కడికి వచ్చి రైతుల మీద ప్రేమ ఉన్నట్టుగా ముసలి కన్నీరు కారుస్తూ ఉంటే నిజంగా వీళ్ళు చేస్తున్న వ్యవహార శైలి కానీ వీళ్ళు అమలు చేసిన వీళ్ళ పథకాలను అమలు చేసిన తీరును కానీ ప్రజలంతా కూడా గమనించే కార్యక్రమం చేశారు అధ్యక్ష. గమనించినారు కాబట్టే వాళ్ళని అక్కడ కూర్చోబెట్టారు అధ్యక్ష. ఇదే వ్యవహార శైలిని వీళ్ళు ప్రదర్శిస్తూ పోతే అధ్యక్ష 23 అసెంబ్లీ వచ్చాయి అధ్యక్ష. రేపు ఎలక్షన్లు వచ్చేసరికి 23 కాస్త 13 స్థాయిలో పడిపోయే పరిస్థితి కూడా త్వరలోనే ఉంది అధ్యక్ష అని ఖచ్చితంగా నేను చెప్తా ఉన్నాను అధ్యక్ష. అధ్యక్ష, ఇంతటి దారుణంగా వీళ్ళు ఈ మాదిరిగా చేస్తూ ఉంటే వీళ్ళు మాట్లాడే మాటలు ఏంటి అధ్యక్ష? చంద్రబాబు నాయుడు గారు ఇంత దారుణంగా పథకాలను అమలు చేస్తున్నాడు అని చెప్పి మేము చెప్తే, ఇంత దారుణంగా నువ్వు పథకాలు అమలు చేస్తూ ఉన్నారు కాబట్టి మీరు రాజీనామా చేసి పోతారా అని చెప్పి అడిగితే ఏమంటారు? ప్లే చేస్తారా? ఏమని ప్లే చేస్తారయ్యా మీరు? ఏమని ప్లే చేస్తారయ్యా? 1,00,000 రూపాయలు ఇవ్వాల్సిన చోట దమ్మిడి ఇవ్వలేదు మీరు అని చెప్పి చెప్తే, 1,00,000 రూపాయలు ఇవ్వాల్సిన చోట మీరు రూపాయి ఇవ్వలేదు అని చెప్పి చెప్తే, రూపాయి కాదు 2 రూపాయలు మేము ఇచ్చాము కాబట్టి 1,00,000 రూపాయలు ఇచ్చినట్టుగానే భావించండి అని చెప్పి నిర్మోహమాటంగా నిస్సిగ్గుగా మీరు మాట్లాడుతూ ఉంటే మరి మీరు రాజీనామా చేసుకోవాలా, మీరు అక్కడే కూర్చోవాలా అని చెప్పి ఒక్కసారి మీరందరూ కూడా మీ గుండెల మీద మీరు చేతులు వేసుకుని ఆలోచన చేయమని అడుగుతా ఉన్నా. ఒక్కటంటే ఒక్కటి కూడా చిత్తశుద్ధి లేదు, ఒక్కటంటే ఒక్కటి కూడా మనస్ఫూర్తిగా రైతులకు మంచి చేయాలి లేకపోతే మహిళలకు మంచి చేయాలి అన్న ఆరాటం లేదు. ఎంతసేపు ఉన్నా కూడా రాజకీయాలు ఎలా చేయాలి, దీన్ని ఎలా వక్రీకరించాలి, ఎలా ట్విస్ట్ చేయాలి అనే ఆలోచనలే తప్ప మంచి చేయాలి అన్న ఆలోచన ఏ కోశానా కూడా లేని ఇటువంటి వ్యక్తుల మధ్య ఇవాళ శాసనసభ జరుగుతూ ఉందని అంటే నిజంగా బాధపడవలసిన అవసరం ఉంది అధ్యక్ష. ఇది అధ్యక్ష చెప్పాల్సినవన్నీ నేను చెప్పాను అధ్యక్ష. ఇంతకన్నా ఈ సబ్జెక్టు మీద చెప్పాల్సిన పని లేదు. ఇక మళ్ళీ ఇదే సబ్జెక్టును మళ్ళీ ఏమాత్రం సిగ్గు లేకుండా మళ్ళా చెయ్యి పైకి లేస్తా ఉంది అటువైపున. ఆ చెయ్యి పైకి లేస్తా ఉన్నదానికి ఖచ్చితంగా కత్తిరించాల్సిన అవసరం కూడా ఉంది. వాళ్ళు కత్తిరించాల్సిన అవసరం కూడా ఉంది. ఎందుకు కారణము అని అంటే ఫస్ట్ మొట్టమొదటిగా మాట్లాడింది వాళ్ళు. దానికన్నా ముందు చంద్రబాబు నాయుడు గారి కన్నా ముందు మాట్లాడింది రామ్మూర్తి నాయుడు. ఆయన పేరు ఏం పేరు? పాలకొల్లు ఎమ్మెల్యే రామనాయుడు. ఏం పేరు? రామానాయుడు. రామానాయుడు గారు మాట్లాడిన తర్వాత చంద్రబాబు నాయుడు గారు మళ్ళీ మాట్లాడారు. మీరు మాట్లాడిన తర్వాత రిప్లై ఇస్తూ నేను మాట్లాడిన తర్వాత నేను ఒక్కనే నా తరపు నుంచి మాట్లాడా. మీ తరపు నుంచి మీరు ఇద్దరిని మాట్లాడిచ్చారు. మళ్ళా మధ్యలో మీకు ఇద్దరు సరిపోరు అని చెప్పి పక్కన ఒక ఆయన ఇంత లావుగా ఉన్నాడు, ఇంత ఎత్తుగా ఉన్నాడు, ఒక ఆయన పక్కన పెట్టుకున్నాడు, మళ్ళీ ఆయనతో మాట్లాడిచ్చారు. అది కూడా సరిపోదు అన్నట్టుగా మళ్ళీ ఇట్లా ఏలైతే చూపిస్తా ఉన్నారు ఇంకోసారి కావాలని. నిజంగా కుక్కతోక వంకర అని అంటారు. ఏ మాత్రం కూడా మీకు బుద్ధి జ్ఞానం అనేది మాత్రం ఎప్పుడూ కూడా రాని పరిస్థితిలో ఈ సభ జరుగుతూ ఉంది. కాబట్టి ఖచ్చితంగా దేవుడు రాబోయే రోజుల్లో మీకు బలమైన మొట్టికాయలు వేస్తాడు, ప్రజలు మీకు రాబోయే రోజుల్లో గట్టిగా మొట్టికాయలు వేస్తారని మాత్రం ఖచ్చితంగా చెప్తూ సెలవు తీసుకుంటున్నా అధ్యక్ష. దయచేసి ఈరోజు బడ్జెట్ ఉన్న సందర్భంగా లెట్ us go for a question. I think enough అండి. there is enough discussion on this subject. అందరూ కూడా పూర్తిగా వచ్చింది క్లారిటీ. ఫర్దర్ మళ్ళీ చేయడం కరెక్ట్ కాదు. ఒకసారి లీడ్ ఆఫ్ ద క్లారిఫికేషన్ ఇచ్చారు, ఇంకా ఫర్దర్ మళ్ళీ డిస్కస్. let us not waste the time please. let us go for question hour. మున్సిపల్ అడ్మినిస్ట్రేషన్ మినిస్టర్. అధ్యక్ష, మొదటి ప్రశ్నకు లేదండి, బి ప్రశ్నకు ఈ ప్రశ్న ఉత్పన్నం కాదు. సి ప్రశ్న, ఈ ప్రశ్న
ఒప్పందం కాదు అధ్యక్ష. నో, సీఎం గారు క్లారిఫికేషన్ ఇచ్చారు. దీని మీద నో ఫర్దర్ డిస్కషన్.